인생 뭐 있노? 오늘 특별히 선배님 계시는 곳에 와서 하루 머슴살이 체험 활동을 하러 왔습니다. 다들 한번 기대해 주십시오. 톱으로 잘라가지고 차에 싣고 가가지고 이제 잘게 잘라가지고. 네. 뭐 힘을 하는 거는 뭐 다 합니다. 자. 전기톱 그냥 전기톱 갖고 꾹 하면 될 건데 떼주거든. 이거 이 톱도 일이 작아갖고 요새 나무 떼는 사람 많거든. 잤다. 하나 왔어. 이제 거기서 운반을 해가지고 하는 과정이 이게 이제 노가다 중에 상노가다. 오늘은 행복하시겠습니다. 머슴이 하나 있어서. 네, 행복합니다. 올 겨울 장마 오늘 다 할까요? 무슨 네, 근데 요거 요런 나무 한 20개 정도만. 20개 정도 오늘 할. 잘 먹어봐. 꼭 혹시 이게 그거라고? 완전 나무 맛인데? 그래 이거 그렇지 그래. 그래서 치케기 미션 실패. 이게 이제 딱 잡고 이게 내려올 때 허리 힘을 좀 줘야 이 땅에 준다. 이게 허리 힘을. 허리 힘을.
체험 장작 패기 생애 첫 장작 패기 지금부터 들어갑니다. 정해라. 나쁘지 않지요? 힘 하나만큼 알아주는 사람이기 때문에 Lulu, skip to my Lou. Lulu, skip to my Lou. Lulu, skip to my Lou. Skip to my Lou, my darling. Flies in the buttermilk shoe, fly shoe. Flies in the buttermilk shoe, fly shoe. Flies in the buttermilk shoe, fly shoe. Skip to my Lou, my darling. Lulu, skip to my Lou. Lulu, skip to my Lou. Lulu, skip to my Lou. Skip to my Lou, my darling. 켜진 맛집 어탕국수 얼마나 맛있는지 오늘 마감 볼게요. 드디어 등장했습니다. 이렇게 해서 한번 잘 믹스를 해서 담백하네요. 엄청 담백해. 간이 딱 배였네. 면이 딱 들어서 와. 생각보다 맛있네. 이게 확실히 이 육수 저 국물이 좋으니까 면도 맛있네요. 귀한 곳에 창녕에 와서 귀한 어탕에 처음으로 맛본 어탕국수 맛있겠습니다. 이렇게 먹었어요. 잘 먹었습니다. 정말 맛있었어요. 선별 작업을 해보자. 얼마 안 되지만은 오늘 너무 고생을 아니 해가지고 처음 하는 일이라서 썩 마음에 많이 안 드셨을 텐데. 아 그래도 뭐 이렇게 고맙습니다. 자, 자 여러분 제가 오늘 일당 받았습니다. 맛있는 익. 네, 감사합니다.